আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে গাইজ অবশ্যই অবশ্যই আমার মনটা খুব বালা, কারণটা অইলো গি আজকে এই মুহূর্তে আমরা আছি কোন জায়গায় সাবের? হো, বাণিজ্য জানো না? ক্ষুদ্র কুটির শিল্প। না, ইটা অইলো গি বাণিজ্য মেলা নায়। অনেকে কয় অইলো গিয়া উপশহর বাণিজ্য মেলা যাই, আসলে ইটা অইলো গিয়া বাণিজ্য মেলা নায়, ইটা অইলো গিয়া বাংলাদেশ ক্ষুদ্র কুটির শিল্পর একটা পণ্যর মেলা আর কি। যতটুকু আমি দেখি, আবার দেখি দেখি কইলেই আমি নিজেও বেড়া লাগিয়েছি। ক্ষুদ্র কুটির শিল্প পণ্য মেলা 2021, ইটা আসলে বাণিজ্য মেলা নায়। বাণিজ্য মেলা অইলো গিয়া শাহিদগাঁত অয়, আপনারা অবশ্যই অবশ্যই জানইন। তো বর্তমানে আমরা আছি অইলো গিয়া বাণিজ্য মেলাত নায়, সরি, আমি আবার ভুল করছি। সো বর্তমানে আমরা অইলো গিয়া মেলাত আইছি, আর আজকে আমার লগে আমার ফ্যামিলির মানুষ। সো আমি মানে ইচ্ছা আছলো না ভ্লগটা করার, বাদে কইলাম একটা কন্টেন্ট কেনে মিস করতাম। তো তারাও বাইরে আটরা, আর আমি আর সাবের অইলো গিয়া বাইরে যাইরাম। তো সাবের ভাই, তোমার কি অবস্থা? সালাম। অনেক দিন পরে তোমাকে আমরা পেয়েছি। আছি তো ভাই, ভালা। শিডিউল মিলে না তো তোমার। বিজি মানুষ তো ভাই। বিজি মানুষ, বাইরে বড় বড় পয়েন্ট অকল দেখা যায়। হয়, কালা অই গেছে। নেতা মানুষ। তো যাই হোক গাইজ, আপনারারে এখন একটা একটা করিয়া সবগুলা জিনিস আমরা দেখাইমু, ঘুরাইমু। আর সবথেকে বড় কথা অইলো গি গাইজ, আজকের ভ্লগও জানি না কতটুকু ফান অইবো, বাট সব কিছু খোলামেলা করিয়া দেখাইমু। আর টাওয়ারে একটা বসে বসে তাকে দেখছি আমি সব মেলার মাঝে। তো let's go. So guys, মেলার লাখানউ আসলে, আমরা বাণিজ্য মেলার লাখানউ, ডাইন সাইডে দি আছে দেউক্কা ব্লেজারর, যদিও বা আমি লইতাম আছলাম, যদিও বা আমি লইতাম, কিন্তু টেকা নাই। সাবের ভাই, তুমি একটা গিফট করো ভাই। ইনশাআল্লাহ ভাই। কোন দিন? করমু, সামনে, সামনে দিন আইবো যেদিন। সামনে কোন দিন? কোন দিন আইবো? কোন দিন আইলে তুমি করবায়? আরো বড় অই। আরো বড় অইতে নি। তো আগামী 5 বছরর মতো সময় আমরা লওয়া লাগবো। বাম সাইডে যেটা আমরা সানগ্লাসর দোকান আছে, মানে হুবহু, মানে আমি কই এক্স্যাক্টলি, এক্স্যাক্টলি বাণিজ্য মেলার লাখানউ, ডিফারেন্ট কিচ্ছু নাই, জাস্ট সাইজটা একটু কমি আইছে, ছোট অইছে। আর পিছে দি অইলো গিয়া নৌকা আছে, নৌকা মানে নৌকা একটা অইলো গিয়া মানে জাতীয় জিনিস একটা, প্রতিটা মেলার মাঝে নৌকা থাকবো, নৌকা না থাকলে মেলা অয় না। আর মাইকিং কর দেখরা আপনারা। আর যদি কেউ ফ্যামিলি লইয়া আইতা চাইন, বিশেষ করিয়া ফ্যামিলির পার্সন যদি লইয়া আইতা চাইন, তারারে কইমু দুপুরর টাইমে বা 12টা, 1টা, 2টা, 3টা, এরপরে আইলে আপনারা আসলে ইনো যে ঠেলাঠেলি অয় আর যেটা অয় আমি দেখি টিকটকর স্টোরি বিস্টোরি সবটা মিলাইয়া দেখি যেটা, মানে ইনো ফ্যামিলি লইয়া আপনারা অইলো গিয়া রাইত আইবা না, দিনো আইবা, যে সময় দিনো আইন। তো চলো, বাম সাইডে দি অইলো গিয়া ইলেকট্রিক জিনিস। আমি আসলে নয়া করে কিছু কওয়ার নাই, যেটাও দেখলাম, যেটাও দেখিয়ার সবগুলাও আগর আছলো। আবার ঘুরি ঘুরি আমরা মেইন গেটো আইছি, মানে খুবই ছোট, আমার এই বাণিজ্য মেলার লাখান বড় নায়। আর দেখরা লটারি, লটারি কিন্তু আমি দুইটা মারছি, আমি গাইজ দুইটা মারছি। যদি লাগি একটা গাড়ি লাগি দিত। কিজাত কিজাত গাড়ি আছে? 1 নম্বরে হান, 150 হান। ওয়া, ওয়া, ফরি। তো সম্মানিত দর্শক শ্রোতা ভাই হিরো হান 150 সিসি, সব মোটরসাইকেল। 3 পর্যন্ত মোটরসাইকেল, জাস্ট একটা লাগলে অই যিবো। চলো, আও যাই। সো গাইজ, মেলাটাত আওয়ার পরে একটা আসলে মেইন অইলো গি বাণিজ্য মেলা নায়, পয়লা কথা অইলো গি ওখান। 2 নম্বর কথা অইলো গি আমরা বাণিজ্য মেলা যেলান বড় বড় থাকে, ইনো আসলে এলান বড় নায়, ছোট মোটো একটা এরিয়া লইয়া ছোট একটা জাগার মাঝে বানাইল। আর রাইডও সবগুলা এখন আপাতত বন্ধ, মনে হয় খাওয়াত গেছইন সব, যতটুকু মানে আমি বুঝতাম পারলাম। আর আইয়া দেখানির মতন এক্সট্রা আমি কিছু পাইরাম না, যেলান সবগুলা থাকে ওলানউ আছে, কাপড়র দোকান আছে, ব্লেজারর দোকান আছে, যদিও ব্লেজারটা আমি কিনতে পারছি না, টেকার অভাব, money is problem. তো যাই হোক, এখন ঘুরি, একটু ঘুরিয়া উড়িয়া দেখি, দেখি আস্তে আস্তে বার অই যামু। আর জাগা খুবই কম, যার কারণে বেশি একটা জাগা মানে ঘুরিয়া দেখা যার না। আর সব থাকি বড় কথা অইলো গাইজ, ই জাগাত আওয়ার লাগি আবারও আমি আপনারারে কইমু যে অবশ্যই অবশ্যই আপনারা দুপুরর টাইমে 1টা, 2টা, 3টা, 4টাত আইবা, যদি ফ্যামিলি মহিলা কোনো পার্সনরে লই আইন। এরপরে আইলে আসলেও ই জাগাত ঠেলাঠেলি, আমি আমার ঘরর মানুষ লই আইছি আজকে, যার কারণে আমিও ডাইরেক্ট রইদর মাঝে আইছি আর দুপুরে আইছি। তো একটু কষ্ট অইবো গরমর লাগি, বাট আমি আপনারারে কইমু অবশ্যই অবশ্যই আইলে দুপুরে আইবা। আর এখন জাস্ট খালি ফুটেজ কিছু দেখবা গাইজ, ফুটেজ দেখার পরে ইন থাকি বার অই যামু, বিকজ আমারও এনার্জি নাই। আর কেনে জানি আমার কাছে ভালা লাগের না, জিনিসটা ভালা লাগের না কেনে, হয়তো গরমর লাগি অইতে পারে, পেটর ভুকর লাগি অইতে পারে, খাইছি না আমি। আর বইন তারারে একটু রাইড দিয়া চলাইয়া আর দেন অইলো গিয়া বার অই যামু। মেলাত গেছি এখন পর্যন্ত আমি, অতটাত ইগু খেলছি। তো আজকে আমি কিতা টিভি লাগাইতাম নি? না, তবে ওই তো টিভি। এটা টিভি অই দিত, কিন্তু টিভির লাগি আপনারার 6টা 1 সিরিয়ালে পড়তে অইবো পিন, আর পিন অইলো গি 630 টেকা। সো এখন দেখি মারিয়া দেখি লাগাইতে পারি নি। সো গাইস, 6টা আছে, 6টার মাঝে এখন 6টা 1 সিরিয়ালে মারতে পারলে উপরের সিরিয়াল, 6টার মাঝে ডিফারেন্ট ডিফারেন্ট অইয়া 6টা অইলে 2 নম্বর সিরিয়াল, আর আরো নিচে অইলে আরো নিচে। আচ্ছা, যাই হোক, এখন আমরা মারি। বিসমিল্লাহির রহমানির রহিম। শেষ, হলো ডাটা পড়ি গেছে। 2 নম্বরটাও শেষ। আমি এইরকম ব্যর্থ অইমু, আমি নিজে কল্পনাও করছি না। টিভিও শেষ। একটা। দুইটা। বুঝলাম না, বেলুন না পড়িয়া ফিরিয়া আইলো, কাহিনী কিতা? থামাইলো না, এখন শুকা নাই নি? ও, এখন তো শুকা নাই। ফুল বালিশের মার দিলে হবে না, একটু জোরে মারতে জোরে মারতে হবে নি? হ্যাঁ, একটু জোরে। ফুল বালিশের জোরে মারলে নো এইম ঠিক থাকে। ফুল বালিশের আর তো চলবে না। আচ্ছা, নি? এইম করে টার্গেট করে মারতে হবে। থামাইলো না। যাই হোক গাইস, রইছে না আমি ব্যর্থ, রইছে না, 6টা শেষ। আমি হারি গেছি, আর না ভাই, বেশি অইলে সমস্যা। কারণ এটা এক টাইপের জুয়াও কওয়া যায়। লো ভাই। তো আপনারার ভাইয়ে সব বারও ছোট প্লাস্টিকর মগ এগুলো নিতে পারছি, এবার তাও পারছি। ব্যর্থ আমি, আমি ব্যর্থ। সো গাইস, কাহিনীটা অইলো গিয়া, মিউজিক তো চলের, মিউজিক বন্ধ আর কোনো লাইনও নাই। আর ইনোর মাঝে যেগুন দিয়ে মারা হয়, এগুন তার আগ কিন্তু শুকা নাই। বেলুনও পড়িয়া অনেকটা ডেঙ্গাইয়া বিছাই হয়, যে একটা ইম্পসিবল একটা বিষয়। আমার তো দুইটা অইলো গিয়া বেলুনও পড়িয়া আইছে, আর বাকি কিন্তু উপরে ওবায় ওবায় মারছি। সববার প্লাস্টিকর মগও এগুন, এইবার তাও নিতাম পারছি না। সো পিছে নৌকা দেখতা পাররা, নৌকাটাও কিন্তু জাগা অনুযায়ী, প্লেস অনুযায়ী বানানি অইছে অত বড়। আও যাই। তো আসলে এখন আমি চিন্তা করলাম আস্তে আস্তে বার অই যাইতাম, বহুত সময় আমরা বইছি, আর যতটুকু পারছি আসলে চেষ্টা করছি দেখানির, আর ভালা লাগে না রইদে, অবস্থা খারাপ। তো আস্তে আস্তে আমরা বার অই যাই। So guys, finally আমরা অইলো গিয়া বাসাত আইছি। আর যারা যারা মেলাত যাইতা চাইন তারার উদ্দেশ্যে আমি অকটা কইমু, যদি ফ্যামিলিরে লইয়া যাইন তাইলে অবশ্যই অবশ্যই আপনারা ট্রাই করবা যে 3টা কি 4টার ভিতরে গিয়া আপনারা ব্যাক করি লিতা বাসাত। আর যদি পার্সোনালি এমনে যাইতা চাইন তাইলে এনি টাইম যাইতা পারবা। আর অবশ্যই অবশ্যই একটা মেলা অইছে, ঘুরিয়া আইতা, দেখিয়া আইতা, অকটা অইলো গিয়া আমরার মানে সৌন্দর্য জিনিসটা অইলো গিয়া অকটা ভালা লাগলে কিছু কিনতা। বাট আমি অউ কারণে কইছি জাস্ট মানুষ অতিরিক্ত অই যাইন, জাগাটা ছোট, ধাক্কা ধাক্কি একটু বেশি অই যায়। আপনেও চাইতা না আপনার বইনে বা আপনার মায়ে কোনো পরপুরুষর শরীলর লগে ধাক্কা খাউক, আমিও চাইতাম না। তো অকটাউ আর কি, আর যারা যারা অন্য টাইমে যাইতা চাইন আপনারা যাইতা পারইন, একটা পার্সোনাল আমার সাজেশন আছলো, আমার অপিনিয়ন আছলো। তো যাই হোক, যারা যারা পরে থাকি লাস্ট পর্যন্ত পুরা ভিডিওটা দেখছইন তারারে thank you so much. পেজো দেখলে ভিডিওটা লাইক করবা, ইউটিউবো দেখলেও লাইক করবা, আর পেজটা অবশ্যই অবশ্যই ফলো করবা, আর চ্যানেলটা অবশ্যই অবশ্যই সাবস্ক্রাইব করবা। আপনার লগে আমার দেখা অইবো নেক্সট কোনো ব্লগো। আর ইয়েস, ইয়েস, আরেকটা কথা আমি কইতাম, মানে ভুলি গেছি। পাঁচটা ব্লগ ঢাকাত গিয়া রেডি অইছে, ফাহিম ভাই, আহসান নিলয়, আজাইরার টিম, মাওয়া, সব কিছু মিলাইয়া। সো সবগুলা ব্লগ একে একে করিয়া মানে আপনারার সামনে আমি লইয়া আইরাম। সো সব লগে থাকবা, আপনার লগে দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।